స్టార్మాలో ప్రసారమయ్యే గుప్పెడంత మనసు సీరియల్లో నటిస్తున్న వసుధార మరియు తన మామగా నటిస్తున్న మహేంద్ర ఇద్దరు కలిసి డాన్స్ వీడియోని సోషల్ మీడియాలో షేర్ చేశారు. ఆ వీడియో సోషల్ మీడియాలో వైరల్ అవుతుంది. ನಿನಗೆಂದೇ ಬರೆದ ಕಾಗದ ನಿನ ಕೈಗೆ ನೀಡೋ ಕಾಗದ ಎದೆಯಲ್ಲಿ ಹೇಳೋ ಕಾಗದ ಭಯವೇಕೋ ಏನು ನಿನಗಿಂತ ಬಹಳ ಚಂದದ ಹುಡುಗಿರಲ್ಲೆಲ್ಲೂ ಇಲ್ಲದ వీడియోని మీరు కూడా చూసేయండి. మరెన్నో లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్కి సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ని ప్రెస్ చేయండి. వసు అభిమానులందరూ కూడా ఈ వీడియోని ఫ్రెండ్స్ అందరికీ షేర్ చేసి లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.